층간소음은 답 없는 문제? 국민 생각에서 답을 구하다. 환경부. 공동주택 층간소음 문제의 심각성은 모두 인지하고 있지만 해결 가능성에 대해서는 부정적인 시각이 대부분인데요. 국민생각함과 행정개혁 시민연합은 시민들과 함께 이 문제에 대해 고민해 보기로 하였고, 더 많은 국민들의 의견을 묻기 위하여 국민생각함 정책 아이디어 공모전을 개최하였습니다. 네이버와 함께 진행한 공모전 결과 2만 6천여 명의 국민들이 참여하였고, 국민의 눈높이와 시각에서 문제를 재조명해 볼 수 있었습니다. 그리고 환경부는 국민 생각함에서 제안된 의견과 그간 제기된 민원을 분석하여 공동주택 내 층간소음 관리를 위한 제도 개선 사항을 발굴하고, 관련 부처와의 협력을 위하여 층간소음 전문가 협의체를 구성하였습니다. 매월 1회 회의를 개최하여 소음진동관리법과 공동주택관리법 개정 사항과 분쟁 발생 시 관계기관 간의 역할 분담을 논의하였습니다. 또한 환경부는 국민의 알 권리를 위하여 층간소음 발생 원인에 대한 다양한 조사 방법을 개발하였고, 층간소음의 주요 원인인 어린이 생활예절 형성과 서로 배려하는 문화 확산을 위하여 층간소음 예방 교육을 실시하였습니다. 지금 이 시간에도 환경부는 국민들이 겪는 층간소음 문제를 최소화하고 분쟁을 완만히 해결하기 위해 노력하고 있습니다. 국민 개개인의 삶의 문제를 해결할 수 있는 정책을 만들기 위하여 국민 생각함도 함께 뛰겠습니다.